구강장치는 지금까지 1세대부터 저희가 하고 있는 5세대까지 발전해 왔습니다. 먼저 1세대라고 하면은 아래턱을 앞으로 꾹 당겨가지고 고정시켜주는 일체형 1세대. 턱을 내민다는 기본적인 기능은 하지만 움직이거나 입을 벌렸을 때 아무 소용이 없다는 문제가 있습니다. 그러면 1세대 장치가 왜 문제였냐? 턱을 움직이지 못하겠다는 것은 실질적으로 아래턱을 이렇게 내밀는 과정에서 턱이 틀어지게 무는 경우들이 상당히 많거든요. 제가 근 30년 가까이 일을 하고 있는데 지금도 턱을 유도할 때 보면 제대로 내밀어서 정확한 위치를 찾는 사람이 드물어요. 그러다 보니까 일체형 장치는 그렇게 잘못된 상태로 계속 유지해버리기 때문에 문제가 발생할 수 있는 소지가 굉장히 높죠. 그래서 이제 조절을 할 수 있는 것을 하기 전에 2세대가 만들어졌는데 분리가 된다는, 그래서 입을 벌리거나 이렇게 움직일 수 있게 허용을 해서 이거에 비하면 상당한 장점이 있죠. 하지만 2세대는 잠깐 있다가 자리를 3세대로 넘겨주게 됩니다. 3세대는 이 아까 턱의 위치를 조절할 수 있는 이 조절기를 부착했습니다. 그래서 때에 따라서 내가 필요할 때 턱의 위치를 조절해 가면서 효과를 가장 잘 보는 상태, 턱 관절에 무리가 없는 상태를 스스로 찾아갈 수 있게 이런 조절 기능을 만들어줬다는 게 큰 장점이고요. 지금도 아주 많은 분들이 이 3세대 장치를 쓰고 계십니다. 이 조절이 된다는 거는 굉장히 장점이 있는 게 턱의 위치가 이렇게 처음에 틀어지게 물었어요. 근데 조절기로 클릭해서 이렇게 바꿔주기도 하고, 쓰다 보면은 혀가 이렇게 넘어가서 효과가 좀 떨어지는 경우들이 생깁니다. 그럴 때는 턱을 앞으로 좀 더 내밀어서 쓸 수 있게 해주는 그런 아주 유용한 그런 기능이 있어서 이게 3세대입니다. 구강장치를 왜 턱을 앞으로 빼느냐? 그거는 혀가 자꾸 뒤로 넘어가기 때문에 혀가 넘어간 만큼 턱을 앞으로 이렇게 당겨주는 거거든요. 그래서 혀를 앞으로 위치할 수 있는 그런 그 공간을 확보한 게 바로 이 4세대입니다. 이 4세대는 앞에 공간을 없앰으로써 혀를 앞으로 이렇게 딱 내밀어서 위치할 수 있는 자리를 만들어줬고, 실질적으로 그게 훈련이 되면 아주 유용하기도 하고, 또 기존의 구강장치보다 훨씬 가볍고 슬림해졌기 때문에 착용감이 한결 좋다는 장점이 있습니다. 그 다음에 진화 단계가 이제 턱을 내미는 거는 여기까지 다 왔어요. 이제 궁극적으로 구강장치 역시 혀에 대한 부분을 해결해야 되는데 그게 쉽지 않았거든요. 그런 부분이 이제 드디어 5세대가 만들어졌습니다. 5세대는 이처럼 혀를 직접적으로 잡아줘서 뒤로 넘어가지 못하게 제어하는 기능까지 포함한 게 바로 5세대입니다. 이 5세대는 혀가 넘어가는, 혀가 큰 사람, 두꺼운 사람, 긴 사람, 혀가 아래로 떨어져 있는 사람, 이처럼 혀가 문제인 사람들은 일반적인 구강장치 턱을 당기는 것만 해도 부족하거든요. 그 문제를 해결했습니다. 혀가 두꺼운 사람들은 상대적으로 턱을 이렇게 많이 빼야 되는데 그러면은 턱 관절에 무리가 오고요. 구강장치를 할 때 가장 염려가 되는 부분인 턱 관절과 치아에 대한 부담을 획기적으로 줄여버렸다는 그런 혁신적인 제품이 바로 이 5세대 구강장치입니다. 이렇게 하다 보니까 그 사람의 적합한 어떤 장치를 선택할 수 있는데, 어떤 사람은 턱을 떨어지지만 않게 해줘도 효과를 잘 보는 사람, 턱을 좀 더 내밀어야 되는 사람, 턱을 많이 내밀어야 되는 사람, 그 원인에 따라서 턱의 위치가 달라지는데, 그 부분을 제품별로 턱에 무리가 가지 않는 상태로 편하게 잘 쓸 수 있는, 그래서 사람마다 그 조건과 상황에 맞는 그런 제품을 선택할 수 있기 때문에 이제는 양압기나 수술을 하지 않아도 거의 대부분을 다 구강장치로 해결할 수 있다. 그것도 구강장치에 딜레마였던 부작용이나 어떤 치아의 통증 이런 부분들을 다 해결하면서 가능해지기 때문에 이제 구강장치가
정말 굉장히 업그레이드가 됐다라고 하는 말씀을 드리면서 마치도록 하겠습니다.